사람들은 기침만 해도 느낌을 나더라고요.
예, 이제 특배학기 놀입니다. 아까 말씀드렸다시피 상간말에 힘 좋은 장정과 하간말에 이제 상무선이 땡겨서 이기는 팀이 마을이 줄 땡기기 좋은 턴을 먼저 잡는 거거든요. 예비 줄 땡기기입니다. 자, 준비하시겠습니다. 자, 준비하세요. 저번 주에는 저쪽 하간마을 이겼는데 이번 주는 어떻게 될지 모르겠네요. 이번에 힘만 쓰고 있어. 자, 에이? 자, 돈 땡기라! 자, 준비하세요. 예. 준비되자! 되자! 이제 본격적으로 줄땡기입니다. 그래서 이 줄땡기에서 이제 이기는 팀이 이제 개를 잡기 위한 좋은 자리를 먼저 차지합니다. 알겠죠? 그렇게. 자, 그리고 저희들 땡기면서 그다음에는 우리 관객분들이 내려와서 직접 한번 체험해보는 마당도 있습니다. 그래서 선착순 10명입니다. 어서 줄땡기는 분에게는 작은아마 기회 부분을 드리도록 하겠습니다. 가자! 잘 보시고 마치 이런 그죠? 그림 같죠? 예, 마치 개가 좌우로 막 움직이는 듯한 기어가는 그런 모습 보시겠습니다. 자, 선수는 한발 뒤로 서주세요. 자, 선수는 한발 뒤로. 준비했습니까?
저희들이 이제 했습니다. 자, 이제 관객분들 선정. 네, 여러분 즐거우셨나요?